রইদে খুব বেশি ডিস্টার্ব দের। ই টিল্লার নাম কিতা? হযরত শাহ শরফুদ্দিন। হযরত শাহ শরফুদ্দিন রহমতুল্লাহ আলাইহি। রহমতুল্লাহি আলাইহির টিল্লা না কিতা? স্মৃতি সংসদ। আচ্ছা, স্মৃতি সংসদ। টিল্লা ইটা না? আসলে খুব সুন্দর জাগা। আমরা উপরে উঠরাম না কিতা? মাজার উপরে। যাইছইন মাজারো আটি আটি লাই লাই। হযরত শাহ শরফুদ্দিন রহমতুল্লাহ আলাইহি। রহমতুল্লাহি আলাইহির মাজার শরীফ উপরে। স্থান পড়ছে গিয়া নারাপিং কারখানা বাজারর ঠিক পূর্ব সাইডে। না কিতা? এদিকে বহুত গভীর জাগা, নিচে রাস্তা আছে কিন্তু উপরে কিছু গাছ গাছালি আছে। আমরা কিন্তু অনেক উপরে উঠি গেছি, অনেক অনেক উপরে, কিন্তু বুঝা যার না। আস্তে আস্তে আগুয়াইরাম। আবার পিছন সাইডে কিরকম লাগে দেখি তো। দৃশ্যটাও খুব সুন্দর কিন্তু। রাস্তা কিন্তু ও সাইডে আরো তিনটা রাস্তা আছে, ও গেফেদে নিচে দিয়া, এরপর ও সাইডে দিয়া। আমরা উঠরাম আস্তে আস্তে না কিতা, আস্তে আস্তে উঠরাম উপরে দিয়া। লাই লাই উঠরাম। উঠি গেছি প্রায়। ওটা মাজার না নি? অইলো গিয়া হযরত শাহ শরফুদ্দিন রহমতুল্লাহি আলাইহির মাজার না? ইনো কিন্তু অনেক পর্যটক আয় মাঝে মধ্যে। সুরমা নদী না?